हरे कृष्ण माता धन्यवाद प्रणाम्स। హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ భక్తులందరికీ. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఈశోపనిషత్తు ఆ, ఆరు ఆరు మంత్రంలో ఉన్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामीति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे हरे कृष्णा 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 कृष्ण कृष्णा कृष्ण हरे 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 हरे, हरे हरे राम राम हरे हरे राम, राम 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 हरे हरे। हरे हरे। हरे कृष्ण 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 हरे हरे, हरे हरे राम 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 हरे हरे। हरे कृष्ण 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 कृष्णा हरे हरे हरे, हरे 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 राम राम हरे राम राम, राम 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 हरे हरे। हरे हरे। हरे कृष्ण. సో దండ ఈశో ప్రణామ్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అందరికీ ప్రణామాలు. సో ఆ 5 మంత్రాలు ఏమిటి మరి ఒక్కసారి క్విక్గా రివ్యూ చేద్దాం. ఈ రివ్యూ ఎందుకు అంటే రోజు మనం రివ్యూ చేస్తూ ఉంటే మనకు కొంతవరకు గుర్తుంటుందనే ఉద్దేశంతో త్వరగా ఈ రివ్యూ జరుపుతున్నాము. సరే, ఉపోద్ఘాతంలో వేదం గురించి చెప్పారని చెప్పుకున్నాము. 4 లోపాలు ఏమిటి అంటే, మరి మనందరం కూడా మాయకు గురవుతాము, అందరం ఎంతో కొంత వంచన చేయాలనుకుంటారు ఈ అని చెప్తూ ఇటువంటి లోపాలు కొన్ని చూసాము. ఉమ్, మన ఇంద్రియాలు అసమగ్రం అన్నది, ఆ తర్వాత ఈ భౌతిక వ్యామోహంలో ఉంటాము అన్నది చూసాము. తర్వాత మంగళాచరణం చూసాము. పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో పూర్ణం నుంచి ఏదొచ్చినా సరే పూర్ణమే. ఎన్ని పార్ట్స్ తీసినా ఆ పూర్ణం నుంచి ఆ పూర్ణత్వం దానిది తరగదు. అంతేకాకుండా దాని నుంచి వచ్చిన ప్రతి అంశ ప్రతి భాగం కూడా పూర్ణమే. మన గణిత శాస్త్రానికి విరుద్ధంగా ఉన్న సూత్రం భగవంతుడి యొక్క తత్వం అన్నమాట ఇది. సో ఎన్ని పూర్ణాంశాలు ఉద్భవించినా ఆయన సంపూర్ణుడే. అలాగే పూర్ణం నుంచి మనం ఏది తీసినా అది కూడా సర్వ సంపూర్ణాలే అయి ఉంటాయి అన్నది దాని అర్థం. మొట్టమొదటి మంత్రంలో మరి విశ్వంలో భగవంతుడు మనకిచ్చిన వస్తువుల్లో మనకు కావలసినది అంతవరకు తీసుకోవాలి, ఇంకా ఇంకా కావాలి అనే అత్యాశ వద్దు, అది ఎవరికి చెందాలో వాళ్ళకి చెందుతుంది అని చెప్పారు. సో 4 లోపాలు: తప్పకుండా తప్పులు చేస్తాము, మాయకు లోబడి ఉంటాము, ఇతరులను ఎంతో కొంత మోసగించే ప్రవృత్తి ఉంటుంది, ఇంద్రియాలు అసమగ్రాలు అంటూ భౌతికత్వంలో ఉన్న లోపాలను చెప్పారు కూడా మళ్ళీ ఇక్కడ ఫస్ట్ మంత్రంలో. బట్ మంత్రంలో చెప్పిన విషయం ఏమిటి అంటే
మనకు కావాల్సినంత వరకు మనం తీసుకోవాలి. ఫస్ట్ మంత్రం. సెకండ్ మంత్రం ఈ రకంగా మనం తృప్తితో, మనకు అవసరమైనది తీసుకుని ఇక తృప్తితో ఉండి ఇంకా కావాలి అని అనుకోకుండా ఉన్నట్లయితే ఆ కోరిక అనేది తగ్గించుకుంటే ఎన్ని సంవత్సరాలున్నా కర్మబంధాలు ఏర్పరచుకో. కాబట్టి కర్మబంధాలు ఏర్పరచుకోకుండా ఉండాలంటే ఇంతకు మించి వేరే మార్గం లేదు అని చెప్పి, మానవుడికి ఇంతకంటే వేరే మార్గం లేదు, ఏది తృప్తితో ఉండు, అత్యాశ వద్దు, టూ మెనీ కోరికలు వద్దు అని చెప్పారు. అలా కాకుండా మరి టూ మెనీ కోరికలతో కామక్రోధ లోభ ఇవన్నిటితో కామంతో వచ్చే బై ప్రోడక్ట్స్ అనమాట. మనం కెమిస్ట్రీలో బై ప్రోడక్ట్స్ అంటూ ఉంటాం. సో అలా కామంతో పాటు వచ్చే ఈ ఇతర లక్షణాలు, కామం అంటే క్రోధం, లోభం, మోహం, మదం, మాత్సర్యం ఇవన్నీ వస్తాయి క్రమేణా. కాబట్టి మరి ఆత్మను చంపుకున్న వాళ్ళం అవుతాం. అంటే ఆత్మతత్వం లేకుండా భౌతికత్వంలో ఉండిపోయిన వాళ్ళం అవుతామని దాని అర్థం, ఆత్మని చంపుకోవడం అంటే. కాబట్టి ఇలా ఉన్నట్లయితే అలా తృప్తి లేకుండా కోరికలతో ఉండి ఆత్మని చంపుకుంటే మరి అంధకార బంధుర లోకాలకు వెళ్ళిపోతాము అని చెప్పి థర్డ్ మంత్రాలో చెప్పారు. సో తృప్తితో ఉంటే ఎన్ని సంవత్సరాలు మనం ఈ భూమి మీద ఉన్నా కర్మబంధాలు ఉండవు. తృప్తి లేకుండా కోరికలు పెంచుకుంటే నెక్స్ట్ అంధకారమయమైన ప్రపంచాల్లో ప్రవేశిస్తాము అని చెప్పారు. 4వ దాంట్లో భగవంతుడిని గురించి చెప్పారు. ఆయన మరి మనస్సు కంటే ఎక్కువ వేగంతో ప్రయాణిస్తాడు. ఆయన వేగాన్ని ఎవరు కూడా అందుకోలేరు. మరి దేవతలు వాయువుని, వర్షాన్ని సమకూర్చేది ఆయనే. మహత్యంలో ఆయన్ను అతిశయించే వాళ్ళు ఎవరూ లేరు. దేవతలు కూడా ఆయన వేగాన్ని అందుకోలేరు ఆయన అని చెప్పి భగవంతుడి గురించి క్లుప్తంగా ఆయన మహత్యాన్ని గురించి అక్కడ చెప్పి, ఇంకా ఏం చెప్పారు నెక్స్ట్ 5వ మంత్రంలో కూడా ఏం చూసాం నిన్న, ఆయన నడుస్తాడు, నడవడు, దూరంగాను ఉంటాడు, దగ్గరగాను ఉంటారు, అన్నిటికీ లోపల ఉంటారు, బయట ఉంటారు. భగవంతుడు లేని తత్వం లేదు, లేని విషయం లేదు ఈ సృష్టిలో. ప్లస్ మైనస్ ఉన్నది అన్నీ కూడా కనిపించేది కనిపించింది అంతా కూడా భగవంతుడే అని దీని యొక్క అర్థం. సర్వం భగవత్ శక్తియే. సో మామూలుగా నడుస్తాడు అంటే మళ్ళీ నడవడు అంటే మనకు అది విరుద్ధం అవుతుంది మాటకి. ఇతను నడవగలడు అంటాం, మళ్ళీ నడవలేడు అంటే ఇదేమిటి ఇప్పుడేగా నడవగలడన్నావు అని అంటాం కదా. సో ఇక్కడ దాని అర్థం ఏమిటి అంటే ఏదైనా చేయగలరు. అటు చేయలేనితనమైనా, చేయగలతనమైనా, సమర్థత అయినా, ఎవరిలో అయినా లేకపోయినా, ఏదైనా ఏదో ఒక కారణం చేత భగవంతుడిచ్చిన శక్తియే, ఆయన ఇచ్చినటువంటి శక్తి వల్లే ఎవరైనా ఏదైనా చేసినా చేయకపోయినా అని కూడా మనం అర్థం చేసుకోవచ్చు. సో అలా భగవంతుడి శక్తి గురించి ఇంకొంచెం విశదీకరంగా ఇక్కడ ఆయన నడుస్తారు, నడవరు, దూరంగానూ ఉన్నారు, అతి దగ్గరగా మనలోనే ఉన్నారు. ఎందుకు మరి ఎక్కడో ఉన్న దాంట్లోనూ ఉన్నారు. ఆయన ఏ ప్రదేశంలో ఉన్నా కూడా ఆయన సర్వత్రా వ్యాప్తి. ఆయనకు అందని ప్రదేశం లేదు. మనసు కంటే వేగంగా వెళ్ళగలరు, ఆయన ఎవరు అందుకోలేరని ఇందాకటి శ్లోకంలోనే చెప్పారు. అలాగే మరి బయట ఉన్నారు, లోపల ఉన్నారు. సో క్షేత్రజ్ఞ యోగంలో కూడా మరి మనం ఏది చూసినా కూడా బయట లోపల క్షేత్రజ్ఞుల యొక్క సంయోగమే అని మనం చూసా. అంటే భగవంతుడు ఈ భౌతిక శక్తి ఆయన యొక్క ఆంతరంగిక శక్తి యొక్క కలయికయే అన్నది చెప్తున్నారు. సో 6వ మంత్రంలో నిన్న బ్రీఫ్గా చూసాం. యస్తు సర్వాణి భూతాన్యాత్మన్యేవాను పశ్యతి సర్వభూతేషు చ ఆత్మానం తతో నా విజుగుప్సతే. అందరూ కూడా సమస్తాన్ని భగవంతుడితో, యతు ఎవరైతే సర్వాణి భూతాన్ని అన్ని జీవరాశులను కూడా ఆత్మన్యేవ అంటే ఆత్మతత్వంలో చూస్తారో, అనుపశ్యతి చూస్తారో అంటే భగవంతుడితో సంబంధం, వీళ్ళంతా భగవంతుడి అంశలే అనే భావంతో చూస్తారు. సర్వభూతేషు చ ఆత్మానం అన్ని జీవరాశుల్లో కూడా ఆ భగవంతుణ్ణి చూడగలిగిన వాడు తతో అలా ఉండడం వల్ల, అలా చూడడం వల్ల నా విజుగుప్సతే ఎవరిని కూడా ద్వేషించడు. ఎవరి పట్ల అతనికి జుగుప్స అంటే ఒకలాంటి ఇష్టం లేనితనం, ద్వేషం ని మనం జుగుప్స అంటారు. సో అతను నా జుగుప్సతే అంటున్నారు. నా విజుగుప్సతే
అంటే అతని ఎవరిని కూడా ద్వేషించడు. సో ప్రతి ఒక్కళ్ళని సర్వాణి భూతాన్ని ఆత్మన్యేవా అనుపశ్యతి, అన్ని జీవరాశుల్ని ఆత్మతత్వంలోనే చూసేవాడు. అంటే వాళ్ళ ఆత్మనే చూస్తున్నాడు, కానీ వీళ్ళ ఆకారం ఇది, వీళ్ళ మైండ్ ఇది, వీళ్ళు ఈ పని చేస్తున్నారు ఆ పని చేస్తున్నారు అనకుండా అసలు లోపలున్నది వీళ్ళ ఆత్మతత్వం సచ్చిదానందులు అనుకుంటూ సర్వభూతేషు చ ఆత్మానం, అన్ని జీవరాశులు కూడా ఆ భగవంతుడి యొక్క ఆత్మ అంశలే అని చూడగలిగిన వాడు మరి ఎవరిని కూడా ద్వేషించరు. ఇదే మనం భగవద్గీతలో కూడా చూసాం. ఎవరైతే ఈ రకంగా అందరినీ చూడగలుగుతాడో మరి అతడు మహాత్ముడు అని. సో సమస్తాన్ని భగవంతుడితో సంబంధం ఉన్నవాళ్ళుగా, అంటే ఆత్మతత్వంతో చూసేవాడుగా, అందరిలోనూ అందరినీ భగవంతుడి అంశాలుగా చూసేవాడు, అందరిలో భగవంతుని దర్శించేవాడు, దేనిని ఎవరిని ఎప్పుడు కూడా ద్వేషించదు అని ఈ శ్లోకంలో చెప్పారు. సో ఇక్కడ ఎక్స్ప్లెనేషన్లో ఏం చెప్తున్నారంటే, మరి అన్నీ కూడా భగవంతుడికి సంబంధించినవే ఈ సృష్టిలో అని భాగవతులు భక్తులకు తెలుసు ఈ విషయం. వాళ్ళు అదే భావనతో ఉంటారు. మరి భగవంతుడిని మనం ఈ అంతటా ఉన్న ఈ భగవతత్వాన్ని అనుభూతిలోకి తెచ్చుకోవాలి అంటే 3 దశలు ఉన్నాయి అంటున్నారు. కనిష్టాధికారి అంటే మొట్టమొదటి బిగినింగ్ భక్తుడు, అందరిలోకి మరి లాస్ట్ స్టేజ్లో ఉన్నవాడు, బిగినింగ్ స్టేజ్ కాబట్టి అతను మరి ఏదైనా పూజా స్థలాలు, దేవాలయం అవనివ్వండి, చర్చ్ అవనివ్వండి, మసీదు, ఏదో ఒక ప్రేయర్ ప్లేస్లోకి వెళ్ళి వాళ్ళ మత విశ్వాస, వాళ్ళ మతం చెప్పిన పద్ధతిలో భగవంతుని పూజ చేస్తాడు. సో మరి ఆలయమే కాదు, వేరే మతాల వాళ్ళు కూడా వాళ్ళ మతం ఏదో భగవంతుడి గురించి చెప్తాయి కదా, ఈ రకంగా చేయాలి, ఈ రకంగా పూజ ప్రార్థన చేయాలని. సో ప్రతి ఒక్కళ్ళు బిగినింగ్ స్టేజ్లో వాళ్ళ మతం ఏది చెప్తే ఆ ప్రకారంగా భగవంతుని పూజించడానికి ప్రయత్నిస్తారు. అటువంటి భక్తుడు ఇక ఆ ఆలయంలోనో మసీదులోనో చర్చిలోనో తప్ప భగవంతుడు ఇంకెక్కడ ఉండడని అనుకోవచ్చు, ఇంకా బిగినింగ్ స్టేజ్లో ఉన్నాడు కాబట్టి. కానీ అంటే అట్లాంటి స్టేజ్లో ఇంకా భగవత్ సాక్షాత్కారాన్ని పొందిన వాళ్ళెవరు, అసలు బిగినింగ్ స్టేజ్ వాళ్ళెవరు అన్నది కూడా వాళ్ళకి అర్థం కాదు, ఎందుకంటే ఇంకా బిగినింగ్ స్టేజ్లో ఉన్నారు కాబట్టి. కాబట్టి ఇటువంటి భక్తులు రోజు ఈ విధంగా పూజ చేస్తూ ఒక విధమైన భక్తి కంటే ఇంకొకటి గొప్పది, అంటే నా పద్ధతి కంటే నీ పద్ధతి కంటే నా పద్ధతి గొప్పది, ఇటువంటి విషయాల్లో కూడా వాదాలు చేసుకుంటూ ఉంటారు, వాదులు ఆడుకుంటూ ఉంటారు. అయితే మరి అందుకని ఈ ఈ భౌతిక తత్వం నుంచి ఆధ్యాత్మిక తత్వంలోకి వెళ్ళడానికి ప్రయత్నిస్తున్నారు, కానీ ఇంకా వాళ్ళకి పూర్తిగా అసలైన ఆధ్యాత్మిక విషయాలు తెలియదు. కాబట్టి వీళ్ళు కనిష్టాధికారులు, ప్రాకృత భక్తులు అంటున్నారు. అంటే బిగినింగ్ స్టేజ్ వాళ్ళు, ఇంకా ఈ భౌతికత్వంలో ఉన్న భక్తులు. రెండవ దశ వాళ్ళు మధ్యమాధికారులని చెప్పుకున్నాం మనం, ఇదంతా కూడా ఉపదేశామృతంలో చూసాం. సో ఈ మధ్యమాది అది ఇక్కడ మరి మనకి మళ్ళీ రివిజన్ చేస్తున్నారనమాట. సో భగవత్ సాక్షాత్కారాన్ని పొందిన వాళ్ళు వీళ్ళు రెండవ దశ మధ్యమాధికారులు. వీళ్ళు ఏంటంటే 4 విధాల వాళ్ళకి మధ్య ఉన్న తేడా వాళ్ళకి తెలుస్తుంది. ఏది, ముందు వాళ్ళు భగవంతుని గురించి తెలుసుకుంటారు, అసలు ఫస్ట్ పాయింట్. నెక్స్ట్ భగవద్ భక్తులు ఎవరో వాళ్ళు తెలుసుకోగలరు. కనిష్టాధికారులు బిగినింగ్ స్టేజ్ వాళ్ళు ఎవరు నిజ భక్తులు ఎవరు కాదన్నది తెలుసుకోవడం కష్టం, వాళ్ళకి తెలియదు. కానీ వీళ్ళు భగవంతుడి గురించి తెలుసుకుంటారు, భగవద్ భక్తులు ఎవరు అన్నది కూడా తెలుసుకుంటారు. తర్వాత భగవంతుడికి సంబంధించిన జ్ఞానం లేని అమాయకులు ఎవరో కూడా వాళ్ళు అంటే డిస్టింగ్విష్ చేయగలుగుతారు, చెప్పగలుగుతారు. చూసి వీళ్ళు భక్తులు, వీళ్ళు అసలు పాపం ఏమీ తెలియని అమాయకులు భక్తి గురించి భగవంతుడి గురించి అని. ఆ తర్వాత అసలు భగవంతుడి యొక్క విషయం ఏమిటి, తత్వం ఏమిటి అది తెలుసుకుంటారు. భక్తులు ఎవరో తెలుసుకుంటారు, భక్తులు కాని వాళ్ళు ఎవరో తెలుసుకుంటారు. తర్వాత భగవంతుడి మీద విశ్వాసం లేకుండా ఉన్న నాస్తికులను గురించి కూడా వాళ్ళు గుర్తించగలరు. సో భక్తుల్ని గుర్తించగలరు, భక్తి తత్వమే తెలియని అమాయకులు ఉంటారు కదా, భగవంతుడి గురించే తెలియని వాళ్ళని గుర్తించగలరు, అసలు భగవంతుడు లేరు అనేటటువంటి నాస్తికుల్ని గుర్తించగలరు, భగవంతుడిని గురించి కూడా వాళ్ళు తెలిసి ఉంటారు. ఇది
మధ్యమాధికారి యొక్క పరిస్థితి అన్నమాట. సో ఈ 4 వాళ్ళతో తెలుసుకుని ఎవరు ఎలాంటి వాళ్ళు ఏ స్టేజ్లో ఉన్నారని ఆ రకంగా వాళ్ళతో ప్రవర్తిస్తూ ఉంటారు మధ్యమాధికారులు. సో భగవంతుణ్ణి మరి ఆరాధిస్తూ భక్తితో ఉంటూ మరి ఆ భక్తి సేవ చేసే భక్తులతో స్నేహం చేస్తాడు. అమాయకులు ఉన్నారు కదా భగవంతుడి గురించి తెలియని వాళ్ళు, వాళ్ళల్లో భగవత్ ప్రేమను మేల్కొల్పాలని ప్రయత్నిస్తాడు. ఇక భగవన్నామాన్ని నిందించే వాళ్ళ సాంగత్యాన్ని వదిలిపెడతాడు. ఇది మధ్యమాధికారులు ఎవరు ఎలాంటి వారో గుర్తించగలడు కాబట్టి ఆ రకంగా భక్తులతో ఉంటూ సేవ చేస్తూ భగవంతుడికి భక్తులతో ఉంటాడు. తెలియని అమాయకులకి భక్తిని గురించి చెప్పడానికి ప్రయత్నిస్తాడు. భక్తి లేని నాస్తికుల సాంగత్యాన్ని వదులుకుంటాడు. ఇక ఈ పైన చెప్పిన మధ్యమాధికారి ఎప్పటికైనా తర్వాత ఉత్తమాధికారి అవుతాడు. ఆ ఉత్తమాధికారి అయినప్పుడు సర్వాన్ని భగవంతుడికి సంబంధించిందిగానే చూస్తాడు. ఆ స్టేజ్లో అంటే ఉత్తమ స్టేజ్కి వెళ్ళినప్పుడు అతనికి ఆస్తికులు నాస్తికులు అనే భేదం లేదు, అందరూ భగవదంశే. అతను ఎవరిని ద్వేషించడు అని మనం ఉపదేశామృతంలో చూసాం. అతని లక్షణం ఏమిటి ఉత్తమాధికారి అంటే, ఒకటి వేదాలన్నీ తెలిసిన వాడయి ఎదుటి వాళ్ళకి చెప్పగలిగే బోధించగలిగే సమర్థత ఉన్నవాడై ఉండాలి. అంతకంటే ముందు ఫస్ట్ క్వాలిఫికేషన్ ఎవరిని కూడా ద్వేషించని వాడు, ఎవరి పట్ల ఎవరిని నిందించడు, ఎవరిలోనూ లోపాలు వెతకడు అని చెప్పి చూసాం. కాబట్టి ఎవ్వరిలోనూ లోపాలు వెతకని వాడు అంటే అందరినీ భగవదంశగానే పరిగణిస్తాడు. అందరూ విలువే, ఎందుకంటే అందరూ భగవంతుడు అంశలే. అది ఉత్తమాధికారి యొక్క లక్షణాలు అన్నమాట. మనకి వేరు వేరు దేహాలు ఉన్నా కూడా మరి పండితుడు ఉండొచ్చు, బ్రాహ్మణుడు ఉండొచ్చు, ఒక జంతువు, కుక్క, ఏదైనా ఒక జంతువు ఉండొచ్చు, భగవదంశ కాబట్టి మరి వాళ్ళకి ఎలాంటి భేదము లేదు. మరి పండిత సమదర్శిన అని మనం భగవద్గీతలో చూసిన విషయం కదా ఇది. సో అది ఇక్కడ చెప్తున్నారు మనకి భాష్యంలో. కాబట్టి ఇలా భగవంతుడి బ్రాహ్మణాసం తనకు వచ్చింది కాబట్టి ఈ కొంచెం స్వాతంత్రాన్ని దుర్వినియోగం చేయలేదు. కానీ ఈ జంతువుగా ఎవరైనా పుడితే ఆ స్వాతంత్రాన్ని వాళ్ళు దుర్వినియోగం చేసుకున్నారు. ఏది మరి భగవంతుడి యొక్క అంశ. వాళ్ళుగా జన్మ వచ్చిన జంతువుకి అజ్ఞానం కాబట్టి ఆ కుక్క రూపంలో బంధించబడి ప్రకృతి శాసనాల చేత శిక్షించబడింది అని చెప్పి ఈ ఉత్తమాధికారి గుర్తిస్తాడు. కానీ అతను లోపలున్న ఆత్మతత్వానికి ఎప్పుడు ఆ గౌరవం ఇస్తాడు. సో ఈ బ్రాహ్మణుడు, కుక్క, ఈ క్రమంగా చేసే వ్యాపారాలు వీటి గురించి ఆలోచించకుండా ఉత్తమాధికారి ఇద్దరికీ మేలు చేయాలనే చూస్తాడు. బ్రాహ్మణుడు ఏదో సద్గుణ సంపన్నుడు, ఈ కుక్క ఏదో తక్కువ జాతికి చెందింది అంటూ వేరుగా చూడడు. ఇద్దరికీ కూడా మేలు చేయడానికే సంకల్పిస్తాడు. ఇటువంటి విఘ్నుడే భక్తుడు. భౌతిక శరీరాల పట్ల భ్రాంతి లేకుండా మరి అందరిలో ఉన్న ఆధ్యాత్మిక తత్వంతోనే అతను ఆకర్షితుడు అవుతాడు అని చెప్పి చెప్తున్నారు. అంటే ఎలాంటి వాళ్ళైనా అందరికీ మేలు చేయాలి, ఎవరికి కూడా లోపాలు ఎవరిలోనూ వెతకడు, ఎవరి పట్ల ద్వేషం అనేది కానీ తక్కువ భావం కానీ ఉండదు. ఇటువంటి వాళ్ళు ఉత్తమాధికారులు. సో పైకి ఇట్లా ఉత్తమాధికారులాగా ఏదో సోదరత్వం అది చాటుతూ కొందరు వాళ్ళని అనుకరించి చూసిన నిజానికి ఆ భావం లేనప్పుడు, ఆ సౌభ్రాతృత్వం లేనప్పుడు మరి అది ఉపయోగం లేనిది అన్నమాట. వాళ్ళు అంటే మిథ్యాలోకోపకారులు అంటున్నారనమాట. సో ఊరికినే ఉన్నట్లుగా కనిపిస్తారు కానీ నిజమైన ఉత్తమాధికారులు కాదు. సో ఆత్మ పరమాత్మల గురించి నేర్చుకోవాలి అంటే అవగాహన లేని వాళ్ళ దగ్గర నుంచి కాదు అని చెప్పి చెప్తున్నారు. సో ఈ 6వ మంత్రంలో ప్రతి ఒక్కళ్ళు కూడా స్వయంగా దీనిని పరిశీలించాలి అని చెప్తున్నారు. అంటే కంప్లీట్ జ్ఞానంతో మనం ఏదన్నా పూర్వ ఆచార్యులను అనుసరించి ఆ పద్ధతిలో కనుక్కోవాలి. అనుపశ్యతి అంటే అక్కడ అనుసరించడం అంటే ఎవరినైనా చూసి ఆ రకంగా ప్రవర్తించడం అని చెప్పి అర్థం. కాబట్టి అది ఇక్కడ ఈ మంత్రంలో విషయం అన్నమాట. సో మళ్ళీ ఒకసారి మంత్రం చూస్తే సమస్తం కూడా భగవంతుడితో సంబంధం ఉన్నవాడికి, ఆత్మతత్వంతో చూసేవాళ్ళు, అందరినీ భగవంతుడి అంశలుగా చూసేవాళ్ళు
మరి ఎవరిని ఎప్పుడు ద్వేషించరు. సో వీళ్ళే ఉత్తమాధికారులు అన్నమాట ఆ స్టేజ్లోకి వెళ్తే. అందుకని అలాంటి వాళ్ళు మనకి డిఫరెన్స్ తెలియాలని మళ్ళీ ఇక్కడ కనిష్టాధికారులు, మధ్యమాధికారులు, ఉత్తమాధికారులు అంటూ ఆ శుద్ధ భక్తుల్లో శుద్ధ భక్తులు ఎవరు వీళ్ళల్లో అన్న డిఫరెన్స్ కోసం మళ్ళీ ఆ విషయాలని ఇక్కడ చెప్పారు. సో ఈ బ్రహ్మభూత స్థితిలో ఉన్న వాళ్ళు భగవద్గీతను అనుసరించి వీళ్ళంతా కూడా వాళ్ళనందరినీ ఉత్తమాధికారులు అనొచ్చు అనమాట. ఎందుకంటే వాళ్ళందరూ ఆ టాప్ స్టేజ్ లో ఉన్నారు కాబట్టి. సో ప్రతి జీవిని కూడా వాళ్ళ సోదరుడుగా చూడగలరు అని భగవద్గీతలో కూడా చెప్పారు 18.54లో. సో అంతేగాని మన భౌతిక ప్రపంచపు లాభాల కోసం ప్రయత్నిస్తూ ఏదో ఈ రాజకీయ దృష్టి ఇటువంటివి ఉన్న వాళ్లకు వాళ్ళకు అసలు ఇటువంటి దృష్టే ఉండదు అని ఇంకొంచెం వివరంగా మనకి ఉత్తమాధికారి లక్షణాలు చెప్తూ ఆ ఉత్తమాధికారి లక్షణాలు అనుకరిస్తే అది కీర్తి కోసం కానీ లేదా ఈ భౌతిక ప్రయోజనాల కోసం కానీ అనుకరిస్తే అది కూడా మనం భౌతికత్వంలో ఉన్న వాళ్ళమే అవుతాం కానీ నిజంగా ఆత్మతత్వం కోసం అది ఉపయోగపడదు అంటున్నారు. కాబట్టి అది ఒరిజినల్ గా మనకి మనం ఆ ఫీలింగ్ ని ఆ లక్షణాలని డెవలప్ చేసుకోవాలి. అంతేగాని ఏదో ఉపయోగం కోసం కానీ ఆ రకంగా చేసుకుంటే అది కూడా భౌతికత్వమే అంటున్నారు అనమాట. సో అది 6వ మంత్రం. సో రేపు 7వ మంత్రం చూద్దాం. అదేమిటి అంటే యస్మిన్ సర్వాణి భూతాన్యాత్మైవాభూ ద్విజానతః తత్ర కో మోహక శోక ఏకత్వం అనుపశ్యతః. సో ఎవరైతే అందరినీ విస్ఫులింగాలుగాను భగవంతుడితో గుణ ఐక్యం గలవారుగాను ఎప్పుడు చూడగలుగుతారో వాళ్ళు నిజమైన తత్వ పరిజ్ఞానం ఉన్నవాళ్ళు. అలాంటి వాళ్లకు ఇక మోహం గాని శోకం గాని ఎలా కలుగుతాయి అంటున్నారు. అలా సో ఇందాకటి శ్లోకంలో అందరూ కూడా భగవంతుడి యొక్క అంశలుగా చూడగలిగిన వాళ్ళు మరి ఇక వాళ్ళు ఎవరిని కూడా ద్వేషించరు అని చెప్పి చూసాం. సో వాళ్ళ గురించి ఇంకా చెప్తున్నారనమాట. ఇటువంటి వాళ్ళు మరి అందరినీ ఆధ్యాత్మిక విస్ఫులింగాలు అంటే అందరూ కూడా ఆ భగవంతుడి యొక్క అంశలుగాను భగవంతుడితో గుణైక్యం. ఆయన గుణం ఏంటి? సచ్చిదానంద తత్వం. అందరిలోనూ ఆ ఆత్మతత్వం ఉంది, సచ్చిదానంద తత్వం. మనం అది చూడగలుగుతున్నామా లేదా అనేది వేరే విషయం. చూడలేకపోతున్నాం కాబట్టి ఈ భౌతికత్వంలో ఉండబట్టి చూడలేకపోతున్నాం. కానీ అందరిలోనూ ఆ ఆత్మతత్వం ఉంది అని ఎల్లప్పుడూ ఆ రకంగా అందరినీ చూసేవాడు. ఇందాక ఎగ్జాంపుల్స్ చెప్పారు కదా, బ్రాహ్మణుడు అవ్వనివ్వండి, కుక్క అవ్వనివ్వండి, వీళ్ళ కర్మను బట్టి వీళ్ళు ఇలా ఉండొచ్చు, ఈ శరీరంలో, వాళ్ళ కర్మను బట్టి వాళ్ళు ఆ శరీరంలో ఉండొచ్చు, కానీ అందరిలో ఉన్నది ఆ భగవంతుడు ఆత్మే అన్నట్లుగా చూసేవాళ్ళు. అదంతా కూడా తెలిసి లోపల ఆత్మతత్వాన్ని చూసేవాళ్ళు, దానికి ప్రాధాన్యత ఇచ్చేవాళ్ళు, మరి వాళ్ళు నిజమైన తత్వ పరిజ్ఞానం ఉన్నవాళ్ళు. ఇక అలాంటి వాళ్ళకి మోహం గాని శోకం గాని ఎలా ఉంటాయి అని చెప్పి చెప్తున్నారు. సో వాళ్ళని గురించి ఇంకొంచెం మళ్ళీ ఇంకా 2 మాటలు ఇక్కడ చెప్తున్నారనమాట ఈ 7వ మంత్రంలో. సో ఇది ఇంకొంచెం వివరంగా రేపు చూద్దాము. సో రేపు 7 and 8 కవర్ చేయొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.